เลยล่ะ แล้วสัมผัสมือกลองใหม่พอดี เอาคือสินอนตะเว็นแท้ หัวแต่ 3 ทุ่มหนึ่ง เอามาจากไหนพี่กิฟต์ โอ้ย เอาครูไก่ สวัสดีครับ สิพากันไปหาแล่นไม้แล่นไหลทางใดนี่ สิพากันไปกินข้าวครับ พี่กิฟต์ พอแล้ว เดี๋ยว โอ้ เดินหนีเลย เดินหนีเลย พี่กิฟต์จะไปไหนอ่ะ นอนกับแฟน โบนอนกับแฟน ขึ้นไปดูได้ไหมนี่ ไม่ได้ ป้านอนกับแฟนป้านะ เส บอส เสียหน้าหอย บอสสัน บอสก็ขึ้นไป โอ๊ย โอ้ย จะขึ้นไป เอ้ย เอ้ย โอ้ย นี่แหละครับ วันพักแรมนะครับ ตอนนี้เราอยู่ที่เมืองเลย อำเภอวังสะพุงนะครับ พี่น้องผู้ใดอยากขึ้นไปเบิ่งผู้เอกกด 5 โอ้ โอ้ย หลอกเลยเลยวะ บูไอ้กิฟต์แม่ ป๊าด อยู่กับแฟนปะนะ ป๊าด เมื่อไหร่จะมีใคร เมาลงกวงมึงก็ได้ปะ เอาอยู่ไหนอ่ะ เอาแล้วมือกลองผมอยู่ไหนอ่ะ บ่เป็นมือกลองบ่แฟนเพิ่น ฮะ บ่เป็นมือกลองบ่แฟนเพิ่น มือกลองมาไหมอะน่ะ แม่น ห่วย แฟนหนูชื่อบอส เออ เออ นี่แฟนข่อยยืนอยู่หั้น เออ เรียกน้องเรียกไงนะ เสื้อขาวเนี่ย คุยกับเขาคุยยังไง เบอร์ บอส เอา บอส โอ๊ย รำคาญ นั่นเห็นปะ โบ เว้ากับพวกก็เว้าจังมึง โอ้ มาแล้ว โอ้ เอามา มา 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 หำมา เออ ไฟมาเป็นกองถ่าย กองถ่ายคือใส่ไฟเต็มเลยวะ ฮะ ไฟมาเป็นกองถ่าย เออ ปาดพี่น้อง 4,000 กว่าคนบ่นะ เป็นไอ้ตีกลอง ครับ มือแรก ตื่นเต้นอยู่ครับ โอ้ ตื่นเต้น มันคือได้ตีจักเพลง ตีจักฉากมื้อคืนนี่ ได้ตีฉากหนึ่งครับ อ๋อ ตีฉากหนึ่ง มึงมือหนึ่งตีแม่นบ่ เบิ่งครับ ออกไปเอาหยังมาพี่ เอาอย่ามือกำหำเจ้าของไว้ล่ะ ออกบ้านมามือเดียว มือกำหำเจ้าของเลยเว้ยเลย แม่นออกอยู่พี่เป็นฮอดซ้อนหาโรงพยาบาลผมลงพี่บ่ เสียครูเอบ่นี่ มามือแรกเสียครูเอเลยบ่ บ่ครับ ตี หัวเนี่ยแล้ว ทำตาออกบ้านโดนไล่บ่นี่ คิดฮอดผู้สาวอยู่บ้านเว้ยเด็ด เออ เสร็จกระเทยบ่นี่ เอาจังตัวหลับตามือมือพ่อแล้วจังซี่แม่ เออ เออ จะ อ้อ มาสัมภาษณ์นำแหน่ อาจารย์เปียก เพราะว่าให้ถามแหน่ มือหนึ่งมือสองกัน เออ ให้น้องเขาตีมือแรกเป็นไง ฝีมือถาม อ๋อ เอาถามจริงๆ ตอบตรงๆ สำหรับการเห็นฝีมือในมือแรก ก็ถือว่าได้อยู่ครับ ได้นี่คือได้ประมาณนี้ ต้องให้น้องต้องมีเวลา ต้องได้ฝึกได้หยังอีกแล้วครับ คือต้องอ่านนงอ่านโน้ต แม่นครับ เออ ก็ต้องฝึกใช้เวลาจักหน่อย แม่นครับ มันขึ้นตีประมาณจักเพลงมันขึ้นนี่ สี่เพลงครับ โอ้ย มันไปบวชใช่ไป มันขึ้นนักบวชคือยังสิเนี่ย ว่าเป็นแต่มือกลองให้เว้ย เตรียมบวชบ่ เออ ไปหาบวชเป็นจังซั่นไหม เออ แม่นลูกชายมนต์แคนบูนี่ ครูบารุด ครูบารุด กำลังเป็นข่าวครูบานี่ ครูบารุด โอ้ ให้ไปบวชซะนี่ เออ ตีจักเพลงก่อนมื้อคืนนี่ สี่เพลงครับ ตีสี่เพลง ครับผม เป็นยังไง ตื่นเต้น ตื่นเต้นครับ สั่นครับ คิดว่าสิอยู่ได้ปะ อยู่ได้ครับ ต้องอยู่ให้ได้นะครับ อยู่ให้ได้ อยู่ยาวไหม ยาวครับ บู เออ อยู่ยาว แต่อยู่ก่อนที่อยู่ยาวต้องอยู่ให้ได้ก่อน มาคืนหนึ่งท่านมีครอบครัวไป บ่ทันได้มีครับ ตี มาคืนเดียวได้ครอบครัวแล้ว เพราะว่าการเดินทางชีวิตมันหมอลำ ตัวนอนอยู่ไสไหม นอนเทิงรถครับ ฮะ นอนเทิงรถนำพ่อทินเลยครับ เฮ้ย สาระนอกใจอ้ายบ่ได้ อันไหนก่อน นอนเทิงรถนำพ่อทินเลยครับ นอนนำพ่อทินเลย ครับผม เออ ถือว่าก็จะอยู่ให้ได้ ครับผม ต้องอยู่ได้เด้ อ้ายบ่ทันได้ว่าคนอื่นเด้ ต้องหัด เพราะว่าเมืองวีแววแล้วแกอาจสิเปรียบ ครับ คาดว่าอนาคต สมมติว่าลงตัวแล้ว ประมาณตีไปยัง 5-6 7 มื้อ คาดว่าน้องเขาสิ ได้ครับ คืออยู่ครับ คือแม่นบ่ ครับ มันคือต่อหน้ากล้องเด้ ต้องเอาอีกคือเด้ คือว่าน้องมันก็สนใจ มันเอาใจ มันก็เอาดีอยู่ครับ ใจมันก็สนใจแบบบ่หนีจากข้างจักเทื่อไหม ครับ บ่หนีจากข้างคือวนขอยาสูบเนี่ย น้องเขาบ่สูบยา โอ้ติ เออ หมายถึงว่าคือโอเค ครับ เออ คาดว่าจะนั่นน่ะคือสิได้ แม่นบ่ล่ะ อันนี้คือให้แกมาลองงานไว้ แม่นครับ เออ มาลองงานไว้เพื่อจะไปตีอยู่รถแห่ครับพี่น้องครับ แล้วอีกผู้หนึ่งอีกสิมาวันที่ 16 17 นี่ ครับ สิมาเล่นคีย์บอร์ดนะครับ ได้แล้วเด้ครับ มือคีย์บอร์ดก็ได้แล้ว ครับ มือคีย์บอร์ดรถแห่ก็ได้แล้ว แล้วก็เป็นทั้งคีย์บอร์ดเป็นทั้งแซก เออ ส่วนกลองก็ให้เมืองวงไงเพื่อจะเก็บคำว่าลำเพลินเต้ยเสดิร์ดไหม ครับผม พวกจังหวะพวกหยัง แต่ว่ามันขึ้นตัวตีซ่าตัวตีเนี่ยมันยังน้อยยับขยับเทมโป ขยับเทมโปกันอีก ได้ครับ เออ แล้วก็อ่านโน้ตอ่านส่วนกันแล้วฟิน ลูกฟินให้มันผิวกว่านี้ มื้อคืนน้องเขาบ่ทันผิวปานใด มาลูกฟินกลอง ครับ เฮาฟังอยู่ข้างหลัง ครับ ก็เลยเอิ้นน้องลงมาเบิ่งอยู่ว่า ก็สิมีความตื่นเต้นความนั่นแน่แหละครับ มื้อแรก มื้อแรกบ่ว่ากัน แม่นครับ แต่คาดว่าอนาคต ไปได้ไกลได้แล้วครับ โอ้โห นี่แหละ นี่แหละก็ต้อง เออ บอกได้ใส่ฟังนี่นะเนาะ มาทีแรกติมๆ นิ่มๆ บ่ทันได้ออกไลน์ติ มื้อนั้นโดนไปเมาเฟียฝานอยู่ น้องเขาบ่กิน เออติ เขาบ่กินยาผู้สูบ น้ำอาบบ่นี่ อาบอยู่ครับ เออ อาบ เอา โอเค พักผ่อน ตั้งใจเอาตัว ครับ ฝากไว้แล้วอ้ายก็ เพราะว่าคิดไว้แล้วเด้ บอกกับอาจารย์ทินอยู่ เออ หมอนี่เป็นตาปั้น เป็นตาสร้างดีอยู่ ครับผม เออ ใครตั้งใจเอา อาศัยว่าคนที่บอกได้เด้ เขาอาจจะเป็นคน บางครั้งคนไม่เก่งวันนี้ เขาอาจจะเก่งวันหน้าไหม แต่เขามีใจเด้ คิด มีใจตั้งแต่มื้อมามื้อแรก ขับมอเตอร์ไซค์มาตั้งแต่ออกขอนแก่นมา 2 ทุ่มกว่าเนาะ อ้ายโทรหาเนาะ ครับ เออ ก็ถือว่ามีใจที่จะมาอันดับแรกแล้ว ก็ถือว่าโอเค ลุย บ่ต้องท้อ ปักหลักให้แน่น ครับผม เออ ตั้งหลักให้แน่น ปักหลักให้แน่น ถ้าเจ้าของตั้งใจแล้ว ดีแท้แน่นอน ครับ อนาคตที่ดีรออยู่ข้างหน้า ตั้งใจเอา ไป พักผ่อนหย่อนหำ ครับผม เดี๋ยวนอนตัวเดียวคันนี้บ่ นอนรถคันเดียว ระวังคู่เอเด้อ เนี่ยพี่น้องครับ บรรยากาศพักแรม ถามข่าว ถามข่าวศิลปินพร้อม พูดไหม ไฟวืบวับวืบวับอยู่พุ้นล่ะ อาจารย์ทินนอนคันนี้แหละ แม่นอันนี้นักดนตรีนอนคันนี้ แม่นไหม รถแม่ลำไย อันนี้หม่องผู้เพิ่นกินนั่นซอยจุ๊มาหั่นตินี่แม่นบ่นี่ โอ้ อันนี้น้องๆ จี้เขาจี้ นี่แหละครับ เออ คือเสียงคือแม่ติ๋มแท้ ฮะ ปาด เปิดค่าตัว 5,000 บาทเลยผู้ใด เสียงแม่ติ๋มไลฟ์สดบ่นี่ ปาด ตอนนี้เราสดๆ อยู่ที่วังสะพุงครับ สดๆ อยู่วังสะพุง เอาอิ่มแล้วบ่นี่ ปาด ซอยจุ๊มาหั่นไหม ครับ อันนี้ อันนี้ไปทอดบ่นี่ ทอดครับผม โอ้ สุดยอดครับ นี่จะกินกับหอมนี่จะเซากินทันทีเหรอ แม่น แต่ว่าฉันเซาก็เซากินแล้วเด้ เออ นี่หอมทอดปลาเฉียวไหม เออ ทอดปลาเฉียวเหยียบใส่น้ำมันซื้อหอมเนาะ โอ้ ทีมงาน น้ำซอก น้ำซอย อันนี้เรามาพักแรมแถวบ้านอาจารย์ยะนะครับ บ้านพี่ชายอาจารย์ยะครับ บ้านป้าบง อำเภอวังสะพุงครับ จังหวัดเลย มื้ออื่นครับ เล่นอยู่เลยเด้อครับ วันที่ 13 นี่ เล่นอยู่เมืองเลย บ้านโพนงาม วัดโพนงาม บ้านติดต่อนะครับ บ้านติดต่อ ตำบลนาอ่าน เอา อันนั้นผู้ใดนั่น กินอิ่มแล้วก็นอนกันละอภิสิทธิ์ นี่มึงมีแกนี่อีกดิ เออ เห็นได้พี่ปลาช่อนก็นอนอยู่หม่องศาลาริมน้ำนี่ดิ โอ้ ทีมงานแดนเซอร์แล้วไง ไป เฮาไปหากินข้าวกันตัว นั่นนี่ โอ้ อาหารตามสั่งอยู่นี่พร้อม ครับ ขาย 24 ชั่วโมงอะ โอ้ ก็สุดยอดแล้ว ซ้ำ อาหารตามสั่งน่ะ 24 ชั่วโมงอะ เออ ดีเด้อ ลูกทีมก็ได้กินพอดี เพิ่นขายเบิดคืนมาสินะ อ๋อ โอ้ ทีมงาน ว่ามันถ่าย 24 ชั่วโมง เอ้ย หม่องหลับหม่องนอนก็ดีเด้อล่ะ ตายอย่าง 24 ชั่วโมง ดีอยู่ บ่ดีอาจารย์อิงบ่ได้กินเด้อพุ่นน่ะ เห็นลุงโจด้วยนะ ครับผม หวัด ตัวเป็นๆ แล้วมื้อนะ โอ้ หวัดดีครับผม หนุ่มโจแท้ๆ แนวแล้ว ครับ เพราะ ครับ แต่อยู่ในโทรทัศน์ เออ โอ้ กับเตารีด เออ ปาด อาหารตามสั่งมีพอดีตัวดีอยู่เนี่ย ปาด หวัดดีครับ หวัดดีครับ นั่น เออ โอ้ นั่น นี่ว่าต้มปลา โอ้ สุดยอดต้มปลา เอาพี่น้องครับ ท้ายคลิปอย่าลืมซื้อบัตรจองตั๋วครับ แต่ว่าเฮาสิไลฟ์สดไปเรื่อยๆ อยู่ อันนี้คลิปนี้นะครับ วันที่ 15 ปอยฝ้ายมาลัยพรครับ ซื้อบัตรจองตั๋ว เงื่อนไขเดิม บัญชีเดิมเด้อ พี่น้องครับ เงื่อนไขเดิม บัญชีเดิม ปอยฝ้ายมาลัยพร นะครับ สาวน้อยสอดแจ้งครับ บัตร 100 บาทครับ ซื้อบัตรจองตั๋วมาเลยครับ น้ำยำสิ